బయట సాయంత్రం అయిపోయింది. సో మంచిగా చాయ్ తాగేసి ఫ్రెష్ ఎయిర్ కోసం వాకింగ్ కి బయలుదేరా. అలా హ్యాపీగా నడుస్తున్నాను. ఎవరో వెంబడిస్తున్నారనే ఫీలింగ్ వచ్చి వెనక్కి తిరిగి చూస్తే హలో, ఏంటి ఏం కావాలి నీకు? ఆకలిస్తుంది, ఏమన్నా పెడతావా? ప్లీజ్ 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 పెట్టలేదు ప్లీజ్. ఇంత క్యూట్ గా అడుగుతున్నావేంటే? సర్లే ఏదో ఒకటి తెస్తాను ఆగు. నేను కూడా వెనకాలొత్తా. తెస్తున్నానే నీకోసమే. నేను అలా సూపర్ మార్కెట్ కి వెళ్ళి చూస్తే ఈ కుక్క పిల్లి బిస్కెట్లు ఎంత పెద్దగా ఉన్నాయి ప్యాకెట్లు. ఇక్కడ కింద ఉన్నది బుజ్జిది. ఎస్ పర్ఫెక్ట్. దీనైతే మనం తీసుకుందాం. అండ్ మామూలుగా మనుషులు తినే బిస్కెట్లో కూడా పార్లీ జీ రొయ్యల్ అంట. ఎస్ దీనైతే మనం సెలెక్ట్ చేద్దాం. బిస్కెట్లను పట్టుకొని వచ్చేసా. ఇదిగో ఇక్కడే ఉన్నది చూడండి. ఇది వీధి కుక్క అయినా పెడిగ్రీ ప్యాకెట్ మీద ఉండే కుక్క లెక్కే ఉన్నది చూడండి క్యూట్ గా. ఊరి ఈ బిస్కెట్ బోన్ షేప్ లో ఉన్నాయి. సో పార్లేజీ పెడిగ్రీ పక్క పక్కనే పెడతాను. చూద్దాం మరి కుక్క దేని సెలెక్ట్ చేసుకుంటుందో. పెడిగ్రీనే పార్లేజీ రెండు కలిపేసి బిగ్ షేర్ తిరిగింది. తెలివి ఎక్కువే దీనికి అసలు.